పట్టించి పరిగెట్టు వెనక్కాలండి. ఓకే అవుట్. ఆల్ అవుట్ పాయింట్. 2 points. ఎంత తావా చెప్తాను. బోర్డ్ చేంజ్. మీరు రావాలి. ఇగో మీరు రావాలి. ఇంకా 12 నిమిషాలు ఉంది. లాస్ట్ టైం రైడ్ ఎవరు వెళ్ళారు? నువ్వు కాకుండా ఇంకెవరైనా వెళ్ళాలి ఇప్పుడు. అరే వెనకరా. లావణ్య తర్వాత వాళ్ళిద్దరిలో ఒకరు వెళ్ళాలి. అలాగా ఒక్కొక్కరు అందరూ వెళ్ళాలి. రే లాస్ట్ టైం మీరు రైడ్ ఎవరికి వెళ్ళారు? ఫస్ట్ సాయి వెళ్ళారు, తర్వాత ఝాన్సీ వెళ్ళింది. ఇప్పుడు లక్ష్మిని ఆ చరణ్ గడు వెళ్ళాలి. తర్వాత నెక్స్ట్ మీరు రైడ్కి వెళ్ళాలి. వెళ్ళు. చరణ్ వెళ్ళాలి ఇప్పుడు. రెడీ. గట్టిగా కబడ్డీ అనాలి. ఓకే మీరు ఇప్పుడు ఇగో అనురాధ గాని ప్రసాద్ గాని వెళ్ళాలి. ఆగు. లక్ష్మి మీరు వెళ్ళాలి రా ముందు. ఇప్పుడు లక్ష్మి వెళ్ళాలి. లక్ష్మి వెళ్ళలేదు, వెళ్ళాలి. ఇప్పుడు నువ్వే వెళ్ళాలి. ఓకే బాయ్ డాట్. ఇప్పుడు ప్రసాద్ వెళ్ళాలి. గేట్ మట్టికి వచ్చే చాలు. అవుట్ ప్రసాద్ అవుట్. పూర్తిగా వెళ్ళాలి, లోపలికి వెళ్ళాలి. అవుట్ ప్రసాద్ అవుట్. కానీ పాయింట్ రాదు. ఇన్ అవరు ఆడు మట్టుకు అవుట్ అయిపోయాడు. మీకు ఒక పాయింట్ వస్తుంది అంటే. మీరు వెళ్ళాలి. రే ఝాన్సీ వెళ్ళాలి ఇప్పుడు. ఓకే అవుట్. ఓకే ఇప్పుడు మీరు వెళ్ళాలి. ఎవరైనా విన్ అయ్యారా? ఇప్పుడు లావణ్య వెళ్ళాలి. ఓకే ఇల్లు కూడా ఆపితే అవుట్. లక్ష్మి వెళ్ళాలి.